오늘은 미국 데스밸리 국립공원에 움직이는 돌에 대해 이야기하려고 합니다. 이 돌들은 건조한 호수 바닥을 따라 몇 년에 걸쳐 수십 미터에서 수백 미터까지 이동하는 것으로 알려져 있습니다. 그 움직임의 흔적은 그대로 남아있어 이 돌들이 어떻게 움직이는지에 대한 미스터리는 오랫동안 과학자들에게 큰 관심사였습니다. 최근의 연구를 통해 이 현상에 대한 더 명확한 답을 얻게 되었습니다. 이 돌들의 움직임은 특정 기상 조건의 조합과 관련이 있습니다. 데스밸리는 대부분의 시간 동안 극도로 건조하지만 겨울에는 비가 내리거나 충분히 춥다면 얇은 얼음판이 형성될 수 있습니다. 이 얼음판이 돌 주위에 형성되면 강한 바람이 불 때 이 얼음을 밀어 돌을 이동시킬 수 있습니다. 이때 돌은 매우 천천히 이동하지만 시간이 지나면서 상당한 거리를 이동할 수 있습니다. 2014년 과학자들은 GPS 추적 장치를 사용하여 이 돌들의 움직임을 정확하게 기록하는 데 성공했습니다. 이 연구는 또한 강한 바람이 돌을 움직이게 하는 주요 요소 중 하나임을 확인했습니다.